홍매화 볼뜨거운 눈이 쳐다보다 봉긋하고 붉은 입술로 바람에 달려오니 피하지 못해 왼종일 불살라서 아득히 붉어지네 뜰 가득 취한 양 해지도록 얻지 못해 두근두근 안절부절 봄바람은 미소지으며 석양으로 돌아가네 예전 봄도 그랬던가 봄이 원래 그런건가 홍매와 물들어 봄내내 앓겠다 봄바람은 미소지 Research 봄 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 아멘